పెట్టి నిద్రపోవడాన్ని మనలో చాలా మంది గాఢ నిద్రకు సంకేతంగా భావిస్తూ ఉంటారు. బాగా అలసిపోయారని, అందుకే గురక పెడుతున్నారని అనుకుంటారు. కానీ నిజానికి గురక పెట్టడం అనేది అనారోగ్యానికి సంకేతం అంటారు నిపుణులు. శ్వాస మార్గాల్లో అవరోధాల వల్ల తలెత్తే గురక మూలంగా ఒక్కోసారి స్లీప్ ఆప్నియా రూపంలో ప్రాణాలకు కూడా ప్రమాదం పొంచి ఉంటుంది. గురకను తగ్గించుకోవడానికి యోగాలో కొన్ని రకాల ఆసనాలు బాగా ఉపయుక్తంగా ఉంటాయి. గురకను తగ్గించే యోగాసనాలు, వాటి సాధనలో మెలకువల గురించి ఇప్పుడు మనం తెలుసుకుందాం. ఈనాటి కార్యక్రమంలో గురక సమస్యకి యోగాసనాలతో ఆరోగ్యం, ఇందులో భాగంగా ధనురాసనం, భ్రామరీ ప్రాణాయామం ఇవి చాలా అద్భుతంగా పనిచేస్తాయి. చాలామంది నిద్రపోయినప్పుడు విపరీతమైనటువంటి గురక పెడుతూ ఉంటారు. ఎంత గురక పెడుతూ ఉంటారంటే ఇంట్లో ఏమైనా బుల్లెట్ ఏమైనా నడుపుతున్నారా, స్టార్ట్ చేశారా, వాహనం ఏమైనా ప్రయాణిస్తుందా అన్నంత విపరీతమైనటువంటి గురక పెట్టేయడంతో చుట్టుపక్కల ఎవరు కూడా నిద్ర పట్టకుండా వాళ్ళు లేచి దూరం వెళ్ళిపోయిన సందర్భాలతో ఇంట్లో వాళ్ళైతే ఒక సమస్యగా బాధపడి ఏం చేయాలో పాలుపోక ఇబ్బందులు పడుతున్నటువంటి సందర్భంలో చాలామంది మా దగ్గరకు వచ్చినటువంటి వాళ్ళు ఈ గురక సమస్య నుంచి పూర్తిగా నివారింపబడి ఎంత గాఢమైన నిద్రలో ఉన్నప్పటికీ కూడా ఈ గురక సమస్యను తగ్గించేటటువంటి కొన్ని ప్రత్యేకమైన ముద్రలు, ప్రాణాయామాలు, ఆసనాలు ఇవన్నీ కూడా ఉన్నాయి. దీనికి ప్రధానమైనటువంటి కారణం మరి ఒబిసిటీ, బరువు ఎక్కువగా పెరిగిపోవడం. తద్వారా ఈ గురక సమస్యకి వాళ్ళు లోనవుతూ ఉంటారు. ఊపిరాడడంలో ఇబ్బంది, ఆగి ఆగి తీసుకోవడం. మరి ఇట్లాంటి వాటికి యోగ చికిత్స, యోగాసనాలు చాలా అద్భుతంగా పనిచేస్తాయి. అందులో భాగంగా ఈరోజు మనం తెలుసుకోబోతున్నాం ధనురాసనం మరియు భ్రామరీ ప్రాణాయామం. ఇప్పుడు వాటిని ఏ విధంగా చేయాలో చేసి చూద్దాం. ముందుగా సుఖాసనం నుంచి దండాసన భంగిమకి రావాలి. ఇప్పుడు ప్రశాంతాసన భంగిమ మీదుగా బోర్లా తిరిగి పడుకోవాలి. చేతులు రెండు స్ట్రైట్గా ఉంచుకోవాలి, కాళ్ళు రెండు స్ట్రైట్గా ఉంటాయి. ఈ స్థితిలో ఎడమ కాలును ఫోల్డ్ చేసి ఎడమ చేత్తో ఎడమ కాలు యొక్క పాదం దగ్గర పట్టుకోవాలి. అదేవిధంగా కుడికాలుని కూడా ఫోల్డ్ చేసి కుడి చేత్తో కుడికాలు యొక్క పాదం దగ్గర పట్టుకోవాలి. ఇప్పుడు శ్వాసను తీసుకుంటూ హెడ్ రేజ్ చేయాలి. హెడ్ని, నెక్ని, షోల్డర్స్ని, తొడ భాగాన్ని పూర్తిగా ఎంత వీలైతే అంత పూర్తిగా స్ట్రెచ్ చేసి ఆసన స్థితిలో స్థిరంగా ఉండాలి. శ్వాస సాధారణంగా ఉంటుంది. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20. ఇప్పుడు నిదానంగా యథాస్థానానికి వచ్చి రెండు చేతులతో కాళ్ళను రిలీజ్ చేసి మకరాసన భంగిమలో ఉండాలి. ఇప్పుడు మకరాసనం నుంచి ఎడం ప్రక్క తిరిగి సుఖాసనానికి రావాలి. ఇప్పుడు భ్రామరీ ప్రాణాయామం చేద్దాం. వజ్రాసనం భంగిమకి రండి. భ్రామరీ ప్రాణాయామకి సిద్ధంగా ఉండండి. ఈ ప్రాణాయామాన్ని బొటన వ్రేలు చెవిలో ఉంటుంది, చిటికెన వేలు పెదవుల కింద ఉంటుంది, ఉంగరపు వేలు పెదవి పైన ఉంటుంది, మధ్య వేలు ముక్కు పైన ఉంటుంది, చూపుడు వేలు కనుబొమ్మల దగ్గర ఉంటాయి. ఈ స్థితిలో పెదవులు రెండు మూసి ఉంచాలి. పూర్తిగా శ్వాసను తీసుకొని గొంతు నుండి శబ్దం చేస్తూ
ముక్కు ద్వారా శ్వాసని హమ్మింగ్ సౌండ్ చేస్తూ శ్వాసను విడిచిపెట్టాలి. పూర్తిగా శ్వాసను తీసుకోండి. ఇప్పుడు గొంతు నుండి శబ్దం చేస్తూ శ్వాసను విడిచిపెట్టాలి. మరొకసారి శ్వాసను తీసుకోవాలి. శ్వాసను విడిచిపెట్టిన తర్వాత చేతులు రెండు రిలీజ్ చేసి వజ్రాసనం నుంచి బయటికి రావాలి. చూశారు కదండి, ఈ గురక సమస్యకి ధనురాసనం, ఈ భ్రామరీ ప్రాణాయామాలు మీరు 21 రోజుల నుంచి 41 రోజులు మీరు అభ్యాసం సాధన చేస్తే మీకు మంచి ఉత్తమమైనటువంటి ఫలితాలు కనిపించడం అనేటువంటిది మీరు ప్రాక్టికల్గా ఎక్స్పీరియన్స్ చేస్తారు. కొంతమంది ఈ ధనురాసనాన్ని చేయలేకపోతూ ఉండొచ్చు. అలాంటప్పుడు అర్ధ ధనురాసనం అంటే ఒక్కొక్క కాలుతో ఒక చేత్తో చేసేటటువంటిది. ఇట్లా ఒక్కొక్క సైడు ఒక 5 టైమ్స్ ఇట్లా చేస్తూ వీటితో పాటుగా ఈ భ్రామరీ ప్రాణాయామాన్ని సుమారుగా 10 to 30 టైమ్స్ మీరు చేసినట్లయితే మరి వోకల్ కార్డ్స్ కానీ ఈ బ్రీతింగ్ సిస్టమ్ కానీ ఇవన్నీ కూడా బాగా ప్యూరిఫై మరి ఈ రకమైనటువంటి సమస్యను మీరు చాలా సులభంగా నయం చేసుకోవచ్చు. వీటితో పాటుగా ఇంకొన్ని సూర్య నమస్కారాలు, ఇంకొన్ని పాదహస్తాసనం టు ఊర్ధహస్తాసనం, ఇట్లా ప్రత్యేకమైనటువంటి కొన్ని ఆసనాలు, ప్రాణాయామం, ఆహార సమ్మేళనంతో కూడినటువంటి ఒక క్రమమైన పద్ధతితో మీరు ఈ సాధన చేసినట్లయితే ఒక పక్క వెయిట్ తగ్గించుకుంటూ ఒక పక్క మరి లంగ్స్ కెపాసిటీని చక్కగా పెంచుకుంటూ మరి ఈ బ్రీతింగ్ ఎక్సర్సైజ్లు ఇవన్నీ కూడా మరి పూరక, కుంభక, రేచక, శూన్యక ఈ రేషియోని ఫాలో అవుతూ మీరు ప్రాణాయామం చేసినట్లయితే 21 రోజుల్లోనే ఆ యొక్క గురక తగ్గిపోవడం అనేటటువంటిది మేము ప్రత్యక్షంగా గమనించాం. కాబట్టి అట్లాంటి సమస్య ఉన్నటువంటి వాళ్ళు ఈ యోగ సాధన చేసినట్లయితే మీరు సులభంగా ఆ రకమైన సమస్య నుంచి బయటపడవచ్చు. ఒక చిన్న చిట్కా మీకోసం. రక్తంలో చెడు కొలెస్ట్రాల్ శాతం ఎక్కువగా ఉన్నప్పుడు తరచూ చేపల్ని తినడాన్ని అలవాటు చేసుకోండి. చేపల్లోని ఒమేగా 3 రకానికి చెందిన కొవ్వులకు రక్తంలో చెడు కొలెస్ట్రాల్ని తగ్గించే గుణం ఉంది.